เป็นไข้จักมื้อไปโรงหมอนะ สามมื้อ สามมื้อ โดย ไปนอนอยู่พุ้นเลยบ่ บ่ เที่ยวมา อ๋อ แล้วเบิดเงินเท่าไหร่ไปโรงหมอ ล้านห้า ล้านห้า โดย อ๋อ ตัวผัวเจ้าฉีดยาจักมื้อบาดนี้ ไปหาหมอตอนคบกันนะเบิดล้านหนึ่ง อ๋อ ช่างเป็นอีหลีเนาะน้องข้าวต้ม แล้วเจ้าก็กำลังใกล้สิดีไข้ก็ลงรกกาอีกเลย โดย เป็นไดคือรกกา คือบ่พักผ่อน บ่มีเงินซื้อกิน มันเบิดเงิน โดย นี่แล้ว เอาผัวแล้วต้องขยันขึ้นเด้อบาดนี้ โดย อีกอย่างคนเคยสู้ชนแต่น้อย เป็น เลขสองเลยนะ คนเพิ่นลุกนะ เป็นไดซะอัน น้องกระตุกเพิ่นนะ น้องกระติกนะ เออ น้องกระติก เพิ่นเมือฮอดแล้ว ฮอดปากเซละ โดย เออ แล้วพ่อก็อยู่พุ้นเลยบ่บัดน่ะ เออ สิกลับคืนมา สิกลับคืนมา โดย ช่างเป็นแท้นะ และทางอันนั้นเด้ ทางเจ้าเด้ ตกลงว่าสิเมืออยู่พุ้นบ่ หรือว่าอยู่พี้บาดน่ะ สิอยู่พี้ สิอยู่พี้ เอ้า เป็นจั่งใดคือสิอยู่พี้ เหตุผลบาดน่ะ อ้ายอยู่เฮือน พ่อเจ้าคือว่าให้เมืออยู่พุ้น ข้อยถามลาว เจ้าบ่เมือบ่ หรือว่าผัวเจ้าบ่เมือ เฮาบ่อยากเมือ เจ้าบ่อยากเมือ โดย แต่ว่าเพิ่นบ่ทันแต่งเมือได้นางเอ้ย พี่น้อง เปิดภาพขึ้นก็ได้ มาหาน้องกระตุกพี่น้องเอ้ย นั่นเด้ หลังคาเฮือนเพิ่นก็ได้ อยู่ฟากสวนอ้อยนะ มารกกาอยู่นี่ โอ้โธ่ ขี้ตมหลายพี่น้องเอ้ย น้องๆ กระตอกกระติกกระเต็มอยู่ มึงนะ ยุบยิบยุบยิบอยู่ดำนา โอ้ ไป พี่น้องเอ้ย ย่างข้ามไปเลยปุ๊บ เอ้า มันบ่ได้ล่มตัวนี่ ถือเกิบลงก็ได้ นี่ อ้าว กล้าเนี่ยนะ จังกิด จังสั่นกระเดาะดิ คือว่ายุบยิบยุบยิบอยู่ อันนี้ไผแน่ อันน่ะ สบายดีน้องกระตุก โดย สบายดี เอ้า รกกาไผอันนี้น้องกระตุก ฮะ รกกายังไง เจ้าของเพิ่น เจ้ารกรับจ้างบ่ โดย ฮะ โดย อันนี้ได้ มัดหนึ่งเท่าไหร่อันนี้ มัดละ 2,500 มัดละ 2,500 โอ้ 10 มัด หาก็ได้ 10 มัด แล้วรกกับไผล่ะอันนั้นนะ รกกับลูกไอ้นา อันนี้ได้ อันนี้แบบนี้ว่าวิธีการมัดเจ้านะ ตามสั่ง คันข้อยรกนี่เพิ่นสิจ้างบ่นี่ ให้ชุดอะ ฮะ ให้ชุด บ่ฮู้บ่ เบิดมื้อมื้อนี้ได้จักมัดแล้วมื้อนี้ หากลงมา บ่แม่นบ่ว่าอัน นี่เด้อ ของเอื้อยเด้อ ค่ามัดนี่ มีค่ามัดใด มีค่ามัด อันนั้นก็รกเอาบ่ แม่ รับจ้างคือกันบ่นั่นก็ได้ อ้าว เจ้าดอกกระตุกมัดกาก็เป็นว่านะ เจ้ารกมือเดียวไปนั่นบ่ ผัวไปใสมื้อนี้น้องกระตุก ไปฉีดยา ไปฉีดยาอีกละ อ๋อ มัดละ 2,500 แม่นเบิดบ่ของเจ้าอันนี้ หรือกองนี้ได้ซะ กองนี้ละคนน้อย แม่น เอ้า คนน้อยก็ได้หลายปานนี้ ตัวหนึ่ง สอง สาม สี่ ห้า หก เจ็ด แปด เก้า ห้อยหมอหำน้อย หาก็ได้เก้ามัดได้ตัวนะ แล้วหลกอีกมัดหนึ่ง คันอยากได้อัน 25,000 เนาะ อันละ 10 มัด ป๊าดโธ่ คือบ่ใส่เสื้อแขนยาวเนี่ยน้องกระติก น้องกระตุก เสื้อแขนยาวแกถิ่มไว้เปียกฝนตก แกถิ่มไว้ล่ะ แกซักไว้ อ้าว พอฝนตกอยู่นี่ก็เจ้าบ่ได้หยุดบ่ ไปหยุดแป๊บเดียว ลงมาหลกต่อ อ้ายก็หาก็ขึ้นจากดำนาคือกัน เห็นบ่ เห็นคลิปว่าวหลกกล้า หาหลก หาหลก พวมใด อ้าว ไผ บ่าวเลย บ่าวว่า กล้าสั่นกับฝนกันนั่นเอง เช้านี้บ่ แม่น เช้านี้พาเด็กน้อยหลกหลายๆ นะบ่ โอ้ เจ้าเห็นแล้วเนาะ จ้างเพิ่นบ่นะ จ้างในไส คนเฮือนตัวเอง มัดละมัดเท่าใดทางพุ้น ทางนั้นนะ มัด 2,000 อยู่พี้แพงแล้ว อยู่พี้ 2,500 พุ้น แม่อยู่นั่นก็มัดละ 2,000 มันกล้า มันยากเนาะ ง่ายๆ มันกล้าตัว มันยากแฮงเลยกล้านี่นะ โอ้ แต่ละมื้อเจ้าไปเฮ็ดหยังแต่ละมื้อนะ บางเทื่อก็ไปนอน ไปนอนโรงหมอหากออกมา ไปนอนโรงหมอหากออกมา เออ เป็นหยังอะนะ เป็นไข้ โอ้ สร้างเป็นอีหลีอันนี้ 29 เจ้าบอกให้เก้ามัดว่า 29 เจ้าคือจ่อยลงน้องละ เป็นไข้ เออ เป็นไข้ได้จักมื้อ มาเทิงพี้ โอ้ มันจังได้นั่ง อาจสิเอา อันนี้พี่น้องเอ้ย เดี๋ยวสัมภาษณ์น้องกระติกเพิ่นก่อน เพิ่นพาดำนา หรือหลกกล้าบ่ เจ้าสิมีบ่นั่ง บ่นั่งรถเนาะ เออ เอา นั่งลงจักหน่อย ติดตามสัมภาษณ์ก่อน โอ้ เจ้าเป็นไข้จักมื้อน้องละ ฮะ ทิดปลาย ทิดปลายพุ้น จักสูปากหยังกันเนาะ ปากแอมแอม อ่ะ ขอบใจเด้อ กินน้ำเย็นเมื่อยนะ โอ้ เป็นไข้ได้ทิดปลาย เด้อ ไปนอนโรงหมออยู่ไสล่ะ เซโน นอนเซโนพุ้น โดย ไปจักมื้อไปโรงหมอ ไปสองมื้อ เออ เบิดเงินล้านปลาย เบิดเงินล้านปลาย โดย ไปหลกกล้าเบิดบาดนี่เนาะ แต่ละมื้อที่เจ้าเมือกินข้าวกับหยังกับผัวนะ ฮะ บางเทื่อลวกหมี่ บางเทื่อกินกับทอดไข่ บางเทื่อลวกหมี่ บางเทื่อกินกับทอดไข่ เออ ติ๊กเพิ่นโทรมาบอกว่าเพิ่นฮอดล่ะ น้องติ๊กหาได โดย เพิ่นไปอีหลีบ่เดี๋ยวนี้ แม่น ไปปากเซหาได โดย แล้วเจ้าว่าสิเมืออยู่พุ้นเด้บาดนี่ มาอยู่ไส เพราะว่าสิเมืออยู่เฮือนนำอ้าย บ่ บ่ได้เมือบ่ โดย แสดงว่าน้องกระติกเว้าไปซื่อเนาะ โดย เออ ช่างเป็นแท้น่ะ แล้วตัวข้อยใส่ข้อยถามมื้อนั้นว่า ถ้าเฮาไปแล้วกะ กระตุกกะสิมาอยู่พี้กับผัวหัว บ่ หึ บ่ได้มา บ่ได้เมือดอก แล้วบ่ได้ไปบาดนี้เนาะ เออ แล้วน้องกระแตเด้ เพิ่นสิมาบ่ เพิ่นเมืออยู่บ้านโคกแลง เพิ่นเมืออยู่บ้านโคกแลงเลยแล้วอะนะ โดย อ๋อ เพิ่นเมืออยู่นำผู้บ่าวเพิ่นบ่ โดย เออ เจ้านอนอยู่พี้หรือนอนอยู่เฮือนปู่กลางคืนนะ นอนเฮือนปู่ ไผจะนอนอยู่พี้นะ บ่มี ป้าเป็นเฮือนฮ้างนะ บ่แม่น ไผจะนอน ถ้าผัวมาก็ขึ้นมานอนพี้ ผัวเจ้าไปสิได ไปนอนฉีดยา ไปนอนฉีดยาเลย โดย ไปจักคืนแล้วฮะ หากะไปเมื่อเช้านี่ ไปกับอ้ายไลบ่ แม่น โอ้ แสดงว่าบ่มีไผนอนอยู่นี่เนาะ โดย เพิ่นไปนอน บางมื้อก็มานอน มานอนพี้ ถ้าพังเบิ่งมื้อแลง บางมื้อก็มานอนอยู่พี้ แม่น โอ้ เจ้าก็บ่กล้ามานอนแล้ว เจ้าสิมานอนเฮ็ดหยังผู้เดียว บ่แม่นแนว เอาหมู่มานอนนำ โอ้ย อย่าไปสร้างเฮ็ดอันตราย มานอนนำปู่ย่าพุ้นละ บางเทื่อก็สิเมือนอนบ่เจ้าของนาแหละ เจ้าของนา โดย เจ้าของบ่อนเจ้าลูกค้ารับจ้างเพิ่นนี่ โดย เป็นไข้หนักเฮ็ดได้จังว่ามาลูกค้าแล้ว คือบ่พักผ่อนก่อน ฮะ มันบ่มีเงิน บ่มีเงิน บ่มีเงินซื้อกิน เออ ต้องดิ้นรนเนาะน้องละ โดย ไปปัวตัวเองก็เบิดละ โดย ก่อนซ้ำเน่าเลย เพิ่นเข้าซ้ำเกลือให้บ่ โดย เจ้าพ่อจะแปลกหูแปลกตาแฮง จ่อยวามลง ข้อยละว่า โอ้ น้องกระตุกสิได้น้องละบ่วะ ใส่ไปสองข้างเลย เบิดสองถุง ได้ ได้ ไป พ่อย่าได้เพิ่นบ่ได้ฝากมาให้บ่คู่มื้อนี่ เพิ่นหากออกไป ไปฮอดมื้อวะมื้อซืนนั่น เพิ่นหากกับบินไปฮอด เลย เออ แล้วเพิ่นเอาน้องแดงไปนำบ่ บ่ เป็นแนวใดล่ะ เพิ่นสิกลับขึ้นมาอยู่เพิ่นว่า เพิ่นไปเที่ยวไปเที่ยวมาแล้วเนาะ โดย จ้ะ เจ้าก็คุยกับเพิ่นอยู่ ฟังเว้านี่ หืม คุย ลำบากได๋เจ้านะ มานอนเฮือนปู่นะ น้องกระตุกเว้ย โดย ลำบากบ่อนที่ว่าบ่มีสัญญาณโทรศัพท์ติดต่อไผ มีเด้อ โทรศัพท์เฮานะ มีบ่ โดย โทรศัพท์ข้อยก็บ่มีไปนะฮะ มันบ่มีรุ่นนี้นะ เออ ไข่กินนะแม่น้ำนะ มันยาเย็นนะ ปะมันยาเย็นก่อน คุยกัดแข้งเด้อ เด็กน้อยบ่ หลานเจ้าบ่ โดย เป็นไรน้องหล่า มาอยู่เฮือนปู่เฮือนย่า เพิ่นบ่ได้ฮ้ายบ่คู่มื้อนี่ ดีอยู่เนาะ โดย เพิ่นมีแต่ เฮาอยากนึ่งข้าวเพิ่นว่า บ่ต้องนึ่ง ก็อยากสินึ่งอีก ไปหาล้างถ้วยบ่วงเพิ่น เออ ไปหาล้างถ้วยล้างบ่วงผู้พ่อเพิ่นว่า โดย ก็ทำนั้นแหล้ว เป็นลูกเพิ่นผู้หนึ่งนะ เจ้าก็ได้ แม่นว่าตื่นนาตัวเอง เจ้าบ่มีบ่นาผัวก็ได้ บ่ บ่มีคือกัน โดย แสดงว่าปู่เจ้าก็ซื้อข้าวกินคือกันบ่นี่ ซื้อข้าวกินคือกัน เว้านี่แต่ละคนนี่ดิ้นรนหาเงินใช้เองเนาะ โดย เจ้าก็หาใช้กับผัวเจ้า โดย บางเทื่อก็ฝากไว้นำเพิ่นแหน่ บางเทื่อฝากไว้นำเพิ่น โดย เงินไหน โดย เจ้าคือบ่เปิดบัญชีเอง นายมันสิเบิด มันบ่เบิดได้ คันเปิดบัญชี จำเป็นจั่งกดออกมาใช้ สิเปิดอยู่ เวลาไข้เวลาหนาว อ๋อ ขี่รถหยังล่ะไป ไปปัวเจ้านะ มื้อแรกนะขี่รถจักร มื้อสองขี่รถเกเตอร์อยู่เฮือนน่ะเด้ ฮะ ขี่รถตัวใหญ่ๆ ยังไงเด้ เป็นตาย้าน เป็นตาย้าน ขี่รถ คุมเด้หลายกะ ขี่รถจักรนะ โดย รถจักรใหญ่นะ โดย คุมเด้หลายกะหลา แม่นแล้ว เฮาเกือบหักเด้ แม่นแล้วไข่ก็ดีแล้วเบิดละล้าน ล้านปลายหนึ่ง ข้อยหมาครบหมาน้อยเจ้าครบสิยังเบิดเป็นล้าน ล้านปลายคือกันมื้อนะ เถียงกัน กวยลูกเราปะ ตอนเช้าได้เจ้าก็มาลกคือกันบ่ มาแต่ได้ มาแต่ได้มัดหนึ่ง มาได้มัดเดียว ลบขึ้นเมือกินยาแล้วก็นอนพักผ่อน ไข้ๆ แหน่ก็ลงมาคือเก่า โอ้ย เจ้า หน่อยมันกลับคืนได้ ไข้บ่ทันดีก็มาลกอะ ไผบอกเอาให้ลก อยากลกเองบ่ โดย เออ เจ้าย่างมาแต่เฮือนปู่บ่ หรือมาแต่เฮือนเจ้านี่ เฮือนปู่ อ๋อ จ้ะ ข้อยมาหาเจ้าบ่เห็นในเฮือนนะ เอ้า ว่าอยู่ไส กายแล่นยับมาจักหน่อยบัดเห็น เปิดได้ เปิดเป็นบ่ฮะ เปิดเป็น คันว่าเปิด แต่มันเย็นอยู่ กินเบิดยา ยานะ มันเป็นสุดเลย กินเช้านะห้าเม็ด แลงห้าเม็ด ขมกับขมกับยาสังเม็ดใหญ่กับใหญ่ สำปมือ ยาดีไข้เจ้านะ โดย เออ อย่างเป็นนี่น้องกระตุกนี่ ไปเบิดทั้งพ่อทั้งน้องเบิดว่าไปพุ้นนะ ไปเบิด เพิ่นว่าจะไปอยู่พุ้นบ่หรือว่าว่าใด เพิ่นเมือส่งน้องแม็กติกเข้าโรงเรียน เมือส่งไว้อยู่พุ้นเลย โดย เออ เอ้า เพิ่นเคยไปอยู่บ่ จั่งเมือปะไว้เลย เพิ่นใหญ่อยู่หั่นได๋ เพิ่นใหญ่อยู่ปากเซพุ้น โดย เว้าไปแต่กี้ก็คือมาอยู่นำไอ้ไลกับน้องกระแตอยู่พี้ บ่แม่นเพิ่นเกิดอยู่พุ้นซื่อๆ บ่ เพิ่นเกิดอยู่พุ้นแหละ พ่อแม่ละปะเพิ่นอยู่พุ้น เพิ่นใหญ่สิได้มา โดย โดย เจ็บคอ เลย มันไผนะ เมียพ่อบ้าน เมียพ่อบ้าน เออ เด้อ ช้าง ช้าง ปุ๋ยกัดแข้งได้ พาเว้า เขาลิ้นรถอยู่ตมนะ พอแรกว่าพ่อเจ้าเขาบอกเจ้าเมืออยู่พุ้น เป็นได้เจ้าคือบ่เมือ บ่ ผัวบ่เมือบ่ โดย อ๋อ ผัวบ่เมือ ไผสิเมือได้เนาะ เพิ่นถามว่าสิเมือบ่ ตอบว่าบ่ เฮาบ่อยากเมือ เมือพุ้นมันก็บ่มีแหล่งหาเงินแล้วเนาะนาง โดย ตัวเองบ่ลึงหั้นนะ ผัวก็ได้ ก็อยู่พี้ล่ะ จั่งถืก เฮือนก็สิปะให้เป็นเฮือนฮ้างบ่หั้นนะ โดย เนาะ โดย อ๋อ ผู้มื้อนี่ได้ทางไอ้ไลเพิ่นอยู่ไสซะ เพิ่นก็ไปนอนฉีดยาคือกัน เพิ่นเป็น บ่นะ คันเพิ่นบ่ได้ไปนอนฉีดยา ฉีดยานะ เพิ่นอยู่ไส เพิ่นก็อยู่เฮือน อยู่นี่เลย โดย เออ เพิ่นก็ถางหญ้าอีหยังนั่นแหละ หญ้าอ้อยหญ้าแอ้วเพิ่นนั่นแหละ อ้อยลาวบ่ในอ้อมเฮือนนะ โดย เออ เสียดายวันเวลาเด้ มันซั่นก็อบอุ่นนะ มันยังอยู่กับน้องกระแตเนาะ เพิ่นเว้าหยัง เพิ่นเว้าพื้นฝนตกบ่ แล้วอันนั้นนี่น้องกระตุก เนี่ย แต่งกันเด้ เดือนใดแต่ง เดือน 4 เดือน 4 โดย แบบว่า เจ้าฮู้บ่ค่าสินสอดมันยังเท่าไหร่ 10 บาท 10 ล้าน 10 ล้าน โดย เข้าเบิดบ่ คำ งัว คำ 2 บาท งัวสองโต ใช่ เจ้าว่าสิเอาล้านเดียว ฮะ แล้วผู้ใหญ่เพิ่นเว้าบ่ ฮะ มึงแป๊บหนึ่ง อ้ายรับโทรศัพท์ก่อนเด้อ